視線が空から降ってくる。僕を見るな。 음산한 분위기 속 기력을 다한 채 쓰러져 있는 주인공. 어떤 소녀가 그의 앞에 나타났는데 고멘나사이. 텐시. 자신의 칼을 타쿠미 심장에 겨누고는 슬픈 입맞춤을 하는 두 사람. 과연 이들에게 어떤 일이 일어난 걸까요? 건물 위에 있는 한 채의 컨테이너. 주인공 타쿠미는 이곳에서 은둔 생활을 하고 있었는데 さっき起きなってば。 그를 깨우는 한 소녀. 바로 타쿠미가 좋아하는 2D 캐릭터였고 セーラさん 그는 세라가 실제로 존재한다는 망상에 빠져 학교도 제대로 나가지 않는 히키코모리였습니다. 急いで、今日は学校行く日っしょ。直ちにスタンバイ。お、タッキー？今日の1次元目は飛ばして OK。 その目誰の目？嘘。あんた。それでさ。 타쿠미에게는 관심이 없는 친구들. お前ら3次元女の方がよっぽどキモいよ。 그때 쾌활한 어떤 친구가 그에게 말을 걸었는데 ミスミ君。相変わらず暗い顔してんな。ゲームのやりすぎで寝不足か。ま、お前の興味ねえ話はやめとくか。じゃあよ、ニュージェネの話知ってるだろ。ニュージェネ。 시부야에서 벌어지고 있는 기괴한 사건, 이른바 뉴젠의 사건 이야기를 꺼냈죠. な、今日俺と一緒にその殺人現場に行ってみね。そうしたら犯人とばったり会っちゃったりしてな。 하지만 그는 그런 사건조차 남의 일 같았기 때문에 そっか。 다시 자신이 가장 잘하는 온라인 게임 세계로 숨어들었습니다. すごいタッキー。この世界じゃ僕にかなうやつなんていないんだ。 바로 그때 그림이라는 아이디를 가진 상대가 채팅을 걸었고 다시 뉴젠의 이야기를 꺼내면서 관련 링크 하나를 남기고 사라졌죠. この1ヶ月の間に渋谷で発生した2つの事件のことをニュージェネレーションの狂気、略してニュージェネという。1つ目は高校生の男女5人による高層ビルからの飛び降り自殺。 그 속에는 지금 시부야에서 벌어지는 끔찍한 사건들이 정리돼 있었는데 男性の遺体の体内から胎児が出てきた。通称妊娠男。 긴장하면서 읽고 있던 중 ね、この声。 여동생 나나미가 찾아왔습니다. こら鬼。生存確認。 갑작스레 들이닥친 그녀는 鬼の部屋って相変わらず不潔。掃除しろって言ってんじゃん。どうしてしないの？ 지저분한 방을 보고 질색하면서도 하나뿐인 오빠를 챙기려 했고 こうなったらナナが掃除しに来てあげるしかないかな。いい。なんでよ。もう帰れよ。用は済んだろ。まだ終わってないの。これからお兄の携帯買いに行くんだから。は？お父さんの命令だよ。いつでも連絡取れるようにって。ナナと同じ機種にしちゃいなよ。ついでだからストラップも同じであげる。家族で同じ機種だと割引サービスがあるからだよ。いらない。なんで？お金はお父さんが出してくれるんだよ。 그녀의 요구를 아무것도 들어주지 않는 무심한 오빠 타쿠미. もう信じらんないよこのバカ鬼。 결국 돌아가 버린 나남이었죠. 겨우 한숨 돌리나 했던 그때 또 다시 느껴지는 누군가의 시선. 그럴 리가 없는 자신만의 공간에서 자꾸만 어떤 시선이 느껴졌고 타쿠미는 점점 불안해져 갔는데 その目誰の目？ 그 순간 처음 보는 아이디가 자신에게 화상 링크를 画像 보냈습니다. リンク。 그리고 갑자기 링크로 도배되는 채팅창.
놀란 타쿠미는 실수로 그만 마우스를 눌러버렸고 아주 끔찍한 일을 당한 남자의 사진이 오픈됐죠. なんだよこれ。将軍のせいで家にいても落ち着かない。 기분이 가라앉지 않던 타쿠미는 결국 바깥으로 나왔는데 憂さ晴らしだ。すっきりした。あ、ナナミも持ってたやつだ。しかも3つも。せっかくいい気分だったのに。 자꾸만 느껴지는 자신을 따라오는 듯한 느낌. なんだここ渋谷だよな。 그리고 어떤 소리가 들리며 그의 앞에 떨어진 쇠못 하나를 발견했습니다. なんだこれ。 그리고 눈앞에 펼쳐진 끔찍한 상황. 将軍のリンク写真。 그곳에 있는 여자애는 마치 자신을 아는 듯 말을 걸었으며 タク、あなたに会いたかった。なんで僕の名前を。 공포에 휩싸인 타쿠미는 그대로 도망쳤죠. 一体何がどうなってるんだ。 자신도 모르게 들고 있던 쇠못까지 가져온 상황. 顔を見られた。それに名前も知っているみたいだし、どうしたらいいんだ。大丈夫だよタッキー、きっといつもの妄想だよ。でもあの杭が。そんなのどこにもないよ。 다음 날 또 다시 자신을 지켜보는 시선이 느껴진 타쿠미. くそ、どうしてついてくるんだ。まさか昨日の悪魔女、僕を消しに来たのか。 화가 나 돌아본 그의 뒤에는 한 소녀가 따라오고 있었는데 おはようございます。尾行されてたのは僕の考えすぎだったのか。とにかく関わっちゃいけない。 결국 도망치듯 뛰어들어간 골목길. 大丈夫ですか？怪我してませんか？なんだよ、ついてくるなよ。 하지만 거기까지 따라온 여학생은 말을 걸며 자신을 소개했고 実はあなたのこと一目見てなんとなく気になって。つきまとわないでくれよ。ごめんなさい。怪我してるんですね。大丈夫だから。 자기 때문에 다쳐서 미안하다며 집까지 바래다주고 싶다 말했습니다. お家どこですか？ 타쿠미에게는 너무나 비현실적인 현재 상황들. こんなところに住んでいるんですか？なんていうか憧れます。三次元女には絶対騙されないからな。 그렇게 두 사람은 함께 타쿠미의 방까지 들어가게 됐는데 優しいしよく気がつく人だな。って騙されないぞ。騙されないからな。あれってブラチューのセイラちゃんですよね。知ってるの？ 유아는 그의 오타쿠 취미를 자연스럽게 받아들이며 공감대를 형성했고 セイラちゃんがお好きなんですね。私もヒロインの中では彼女が一番好きなんですよ。 처음으로 현실의 누군가와 자신이 좋아하는 분야를 이야기하게 된 타쿠미는 그 순간만큼은 꽤 들떠 있었죠. すみません、CD を踏んづけちゃったみたいです。本当にごめんなさい。私片付けます。あ、いいって。 그러던 중 쇠못을 발견하게 된 유아. 하지만 신경 쓰지 않고 그에게 피규어를 같이 사러 가달라고 부탁했고 さっき言ってたフィギュアの予約一緒に行ってもらえませんか？私そういうアニメショップみたいなところって今まで行ったことなくて、なんだかすごくぶしつけなお願いしてますよね。
すいません。私のせいで日常君に怪我をした。 자기 망상이 만들어낸 전개인지 끝까지 확신하지 못하면서도 すいません。今のお願いは忘れてください。勘弁してよ。こんな修羅場ゲームでしか体験したことないよ。無理してくれなくていいです。私のわがままに日常君を付き合わせるのは良くないですし。行くよ。 결국 그는 그 부탁을 거절하지 못했습니다. ありがとうございます、日常君。そんな顔したって騙されないぞ。長い間お邪魔しちゃってすいませんでした。足もし痛かったらお医者さんに行ってくださいね。それじゃあ。 그 시각 타쿠미가 봤던 끔찍한 살인 사건이 보도되는 TV 뉴스. 警視庁はニュージェネレーションの狂気と呼ばれる一連の渋谷不可解事件と何らかの関わりがあるとみて本格的な捜査を始めています。 그리고 다음 날 등교한 타쿠미. おはよう。おはよう。 순간 그는 얼어붙고 말았는데 얼마 전 봤던 살인 사건의 용의자가 자신의 옆자리에 아주 자연스럽게 앉았기 때문이죠. 타쿠미는 그녀를 보자마자 공포에 휩싸였고 何やってるの？なんでお前がここに？ 자신을 죽이러 온 거라고 확신했습니다. ね、お願いだから。 그의 말이 이해가 안 된다는 반응의 소녀. ほら立てる？立とう。触るな。見たんだ。お前が人殺してるとこ。あのさ、それかなりひどいこと言ってるって気づいてる？ 오히려 타쿠미 쪽이 이상하게 구는 것처럼 보일 지경이었는데요. 殺人犯呼ばわりされるなんてね。助けて。見逃して。もしもし。ちょっと落ち着こうよ、タク。タク。どうして知ってる？僕の名前。当然でしょ。友達なんだから。友達。 그는 여전히 두려워하며 여학생을 향해 외쳤는데 うわ、タクこそクラスメートの顔を覚えてないんだ。ひどー。でもまあしょうがないか。タクはあんまり学校来ないもんね。私の名前本当に忘れちゃった？そんなことないよね。知ってるでしょ？あなたは知ってるはず。 그녀의 눈을 보고 나니 갑자기 떠올려진 이름. リンミ。 私、崎畑凛美です。やっぱり覚えててくれたんだね。よかったよかった。なんで僕はこの子の名前を知ってるんだ。なんで。よ、お二人さん。 심지어 반 친구 다이스케까지 나타나서는 お前ら相変わらず仲良さそうだな。いっそのこと付き合ったらどうだ？それより聞いてよ大地。タクったらひどいんだよ。 리미를 마치 오래전부터 알고 지낸 같은 반 친구인 것처럼 자연스럽게 대했죠. たまにしか学校来ねえから忘れちまったのか？俺はともかく、お前は1年の時から同じクラスだろ？1年の時から。この前だって3人で遊びに行ったじゃねえか。俺 타쿠미 입장에선 도저히 납득할 수 없는 상황. ニートのお前を気にかけてやってるのは世界広しといえど俺とリミぐらいだぜ。それは言い過ぎ。 자신은 그녀를 교실에서 본 기억이 없는데 주변 사람들은 너무 당연하다는 듯 반응했으니까요. あんな女、今まで教室で一度も見たことない。 결국 그는 점점 자기 기억과 현실 자체를 의심하기 시작했으며 また怖い妄想しちゃったの？タッキー。セーラタン。悪魔女は妄想なんかじゃ。妄想だよ、妄想。でも気にしなければいいんさ。そうすればすぐに消えちゃうって。それより円数やってよ。 이 모든 게 망상일 거라며 자기식대로 결론 내버렸습니다. エンスロー、ネットゲームの世界なら僕は神なんだから。その意気さ。
한편 경찰 쪽에서는 유젠의 세 번째 사건의 수사가 진행되던 중 時間に不審な人物が映ってました。 사건이 일어난 시각에 찍힌 CCTV를 입수했는데 この映像は21時34分。 놀랍게도 범행 시간 직후에 생생하게 찍혀 있는 타쿠미. 直後ということになります。科捜研で解析した結果、映っている人物は男。年齢は10代後半から20代とのことです。服装は私立水明学園の男子制服と分かりました。それと右手に注目してもらいたいんですが、この握りしめている何かなんだが、形状からして犯行に使われた鉄製の杭である可能性がある。最も犯人に近い人物がこの少年だということか。ああ、そういうことになりますね。 그런 사실도 모른 채 게임 중인 그의 집에 悪魔女は妄想なんだ。セイラタン、僕に力を貸してくれ。まさかあいつまた。ごめんください。西条くんいらっしゃいますか？この声はユア。 전날 약속을 했던 유아가 찾아왔죠. 覚えてます？今日の約束。え？ほら、セイラちゃんのフィギュアの予約に付き合ってくれるって。そうだった。悪魔女のせいですっかり忘れてた。 막상 그녀를 다시 만나자 타쿠미는 어색해했지만 유아는 그를 몰아붙이기보다는 조심스럽고 다정하게 대했고 すいません。先日会ったばかりなのにこんなお願いをしてしまって。いや、 타쿠미는 그런 흐름이 낯설면서도 싫지만은 않았습니다. 헤어지기 전 すいません。駅まで送ってもらった上に荷物まで持ってもらって。いいって。西条くんって携帯は持ってないんですか？それじゃ連絡が取れないですね。連絡？あ、でも西条くんパソコン持ってましたよね。 연락을 위해 메일 주소를 교환하자고 제안하는 유아. 西条くんともっと仲良くなりたいから。 타쿠미는 당황했지만 결국 메일 주소를 주고받게 됐으며 집에 돌아온 뒤 그녀의 메일을 확인했는데 こんばんは、楠です。早速メールさせてもらいました。でも私はとても楽しかったです。ああいうお店に行くのは初めてだったからかな。それとも西条くんが一緒だったからかな。西条くんは明日学校に何時頃来ますか？あ、どうしてそういうことを聞いたかっていうと、朝の挨拶をしたいなーなんて。 그것은 분명 타쿠미를 흔들었지만 결국 답장도 하지 않은 채 메일을 삭제해버렸습니다. 그런데 다음날 あれはまさか。ユア。 정말로 안뜰에서 타쿠미를 기다리고 있는 유아. 僕だけを待っててくれた。ユアは僕を裏切らない。ユアなら僕を救ってくれるかもしれない。びっくりしました。え？西条くんが本当に来てくれるなんて。一緒に帰ってくれますか？ 그는 이것이 꿈도 망상도 아니라는 걸 실감하며 두 사람은 함께 하교하게 되죠. こんな何気ない風景、何気ないシチュエーションなのに涙が出そうになるのはどうしてだろう。どうかしましたか？いや、 하지만 그 평온함은 오래가지 않았는데 確か前にもどこかで。ルーム36。まさかあの時隣にいたのは。西条くん？あ、これですか。ゲロカエルンって言うんです。一つあげますね。お礼です。変だな。外れない。 떨어진 유아의 가방 소지품 속에서 유제네 사건 관련 기사를 발견하게 된 타쿠미. ニュージェネの記事。なんで？ 그 순간 그의 기대는 무너졌습니다. それは答えてよ。何か言ってよ。
자신을 이해해주는 유일한 사람이라고 믿기 시작했는데 결국 그녀도 뉴제네 사건 때문에 자신에게 접근한 거라 생각해버린 거죠. ただ何か目的があって近づいてきただけなんだ。最悪だ、最悪だよ。 그리고 어딘가 달라진 그녀의 분위기. 逃げるの？逃がさないよ。騙してたことは謝るけど、お互い様だし、あなただって隠してたことあるよね。この女は巧妙だ。この女が僕に語った言葉は全部口から出まかせだったんだ。あなたに聞いてもらいたい話があるの。聞いてくれるよね。聞かないなんて言わないよね。あなたは聞くべきよ。聞いて。聞くでしょ。聞かないなら。 유아는 타쿠미 앞에 쇠못을 내밀며 협박했고 これあなたの部屋にあったのよ。この杭、ニュージェネ第3の事件で使われた杭と同じ。同じなの。同じよね。同じなのは間違いない。この女、僕がニュージェネの犯人だと疑ってる。 이미 그에 대한 뒷조사를 다 끝낸 상황이라 말했는데 あなたには予知能力がありますか？は？予知能力があるって思わなきゃ納得できないような画像データをあなたが持っていたから。それがあなたの全てです。 유아가 준 자료에 빼곡히 담겨있는 타쿠미와 장군의 대화 목록들. 将軍の発言時間が全然噛み合ってないんです。 그는 이 채팅이 장군과 실시간으로 주고받은 대화라고 생각했는데 자료에 찍힌 기록에 의하면 장군의 발언 시각에 타쿠미는 자신의 방이 아닌 컴퓨터 카페에 있었던 것으로 나와 있었습니다. そこから分かったことは、僕を見るな。あなた一人の自作自演。僕を見るな。将軍はあなた自身。 유아에게서 범인으로 의심받는 이유를 듣게 된 뒤 타쿠미는 더 이상 자기 상태를 정상이라고 믿을 수 없게 됐는데 그래서 그는 예전에 다녔던 병원을 다시 찾아갔죠. たくみくん、ここは病気や怪我だけじゃなくて心にも効く病院なんだよ。あの人に見てもらえば。西条さん、西条匠さん、8番にお入りください。今日はどうしました？ 혹시 자신이 몽유병 상태에서 무언가를 저지른 건 아닌지 혹은 자신도 모르게 다른 인격처럼 행동하는 건 아닌지 확인하고 싶었던 타쿠미. 無遊病かどうか調べてほしいと書いてあるけど、何かあったのかな？自分でも知らないうちに外に出かけてて、パソコンで文章を打ってて、それを全く覚えてないなんてありえますか？おお。知り合いからそう指摘されて混乱しちゃって。3時間くらいしたら起こしに来ますから。できるだけ目は離さないようにしていますので安心して眠ってくださいね。それではごゆっくり。西条さん、いかがですか？結局3時間ぐっすりでしたね。 하지만 검사 결과 아무런 증상이 발견되지 않았고 来週まで様子を見て改善が見られないようでしたらもう一度来てください。 결국 다시 집으로 돌아가게 되었습니다. 結局ユアの推理については何もわからなかった。けど僕が記憶を失ってる間に別の行動をしてたなんてそんなのありえない。だからあのグロ画像は合成に決まってる。だったらさ、合成だっていう証拠を見つけちゃえばいいんさ。あの画像解析しちゃおうよ。でもあれ気持ち悪いし。あの女を論破しちゃえばタッキーはもう怯えることなく平穏な生活に戻れるんだよ。やるっきゃないっしょ。だよね。その通りだよ。 예전에 장군이 자신에게 보냈던 링크 속 끔찍한 사진을 다시 확인해보는 타쿠미. 頑張ってタッキー。ああ。 그런데 확대하면 할수록 당시에는 안 보였던 형체가 보이기 시작했죠. 誰？
よし。どうしたのタッキー。なんだこれ。 그건 바로 도망치는 자신의 모습. なんでタッキーが。こんなのおかしい。 하지만 타쿠미는 그 현장을 직접 목격한 게 29일이었으며 장군에게 이 링크를 받은 날짜는 28일. 결국 29일에 일어날 사건을 미리 장군이 보여준 셈이었고 그 속에 자신이 찍혀 있는 것도 말이 안 되는 상황이었습니다. したらつまりこれは未来を写した写真ってことになるじゃないか。その目、誰の目。物心ついた頃から僕はどこかからの視線を感じることがあった。小学校ぐらいまできっと神様が僕のことを見つめてくれているんだろうなんて本気で思ってた。 이 상황을 파헤쳐보기로 한 타쿠미. 予知能力。 그러던 중 그는 판타즘이라는 밴드와 그 보컬 FES의 존재를 알게 되었는데 ファンタズムは渋谷を拠点にライブ活動を行ったと。インディーズミュージックシーンで話題を独占しているほどの人気。ボーカルはフェスと呼ばれる女性が務める。ふん、フェスっていうのはそのバンドのボーカルなんだ。でも予知とは何の関係があるんだろう。ニュージェネ予言ってこれのことか。 놀랍게도 이 가수가 2개월 전 작사한 노래 가사가 지금 일어난 유제네 사건과 똑같았죠. この詩は2ヶ月前に発表された歌のもの。書いているのはフェス。 사건이 일어나기 전에 이미 그 분위기와 내용을 알고 있었던 사람. だとしたら数ヶ月前に事件を予言できていてもおかしくない。何しろあの女が犯人なんだから。フェスの顔写真はないの？探してみる。次のライブはあさって。でもタッキー一人でそんなとこ行ける？え？ライブハウスって狭いし暗いしうるさいし、それに3次元のど真ん中。 あ、 우연으로 넘길 수 없다고 생각하게 된 타쿠미는 친구 다이스케에게 부탁하여 밴드 공연을 직접 보러 가게 되었습니다. 오묘한 분위기의 밴드와 가수 그리고 공연장. あれがフェス。今日はいつもより調子いいわ。声がクリアに聞こえる。世界がとても澄んでいる。だから私は歌うわ。君たちのカオスを受け入れてあげる。 한참을 공연하던 중 갑자기 그녀는 거대한 칼 같은 것을 꺼내들었는데 マイクスタンドなのか。剣のような形をしてるけど。 그리고 내뱉는 한마디. その目、誰の目？ 타쿠미가 어떤 시선이 느껴질 때마다 읊조리던 혼잣말이었고 그는 공포심에 바로 그 자리를 떴습니다. フェスはなんであの言葉を知ってるんだ。悪魔女の手下なのか。わからない。もう二度と来るもんか。 그리고 다음날 집에 가던 중 저 멀리서 보이는 또 하나의 칼. この渋谷のど真ん中をあんなでかい剣のおもちゃを持って歩くなんてどんな仕打ちプレイだよ。 하지만 타쿠미는 대수롭지 않게 여기며 귀가했는데 早く帰って今日も円錐に潜ろう。 컴퓨터를 키자마자 울리는 채팅창. 네 번째 뉴젠의 사건이 벌어졌다는 온라인 친구 그림의 말과 함께 열어본 그 사진에는 끔찍한 장면 옆에 타쿠미의 혼잣말이 적혀 있었죠. 그렇게 혼란에 휩싸인 타쿠미 앞에 나타난 한 사람. 바로 얼마 전에 본 커다란 칼을 든 여자였는데 おい、お前見えるのか？見えるのかと聞いている。何をするんだ。やはり見えるのか？すいません。見てないです。決して。嘘だ。答えろ。見えるんだな。ディソードが。 자신이 든 칼을 디소드라고 칭하며 그것이 보이는지를 집요하게 물어봤고 エラーを見たことがあるか？見たら教えろ。私は3年の青井瀬名。
駅前の電車にいる。 알아들을 수 없는 말을 하며 사라졌습니다. 다음 날 학교에서 만난 다이스케가 어떤 사실을 얘기해줬는데 なあこの前ライブに行ったファンタズムのフェスいるだろフェス 밴드 판타즘의 보컬 FES가 사실 같은 학교 학생인 키시모토 아야세라는 것. 俺マジビビったぜまさかフェスがうちの学校の生徒だったなんてよ運命ってきっとこういうこと言うんだなお噂をすればなんとやらだよーし見てろタク俺のナンパ術を見せてやるよ俺さこの間ファンタズムのライブ行ったんだよね俺もバンドやりたいなって思っててさよかったらバンドの心得みたいなもの教えてくんねえかな 마침 지나가던 아야세는 まただまた僕を見た 다이스케가 아니라 타쿠미를 보고 반응하며 見つけて早く剣をそうすれば君は救われるわ 뜬금없이 다가와 의미심장한 말을 남겼죠. チェ自信なくすぜ剣ちょっといいかい 한편 경찰 역시 움직이기 시작했고 타쿠미는 그중 한 형사와 우연스레 접촉하게 됐는데 君さ俗に言うニュージェネレーションの狂気って知ってるかなその目撃者を探してるってわけよあちなみに君名前聞かせてくれる西条匠いや別に君を疑ってるわけじゃないよ僕はやってない。おお何をやってないんだ見たんです。貼り付けの現場血まみれにしたあの女がいたんです。 그 과정에서 그는 자기가 봤던 살인 현장 이야기까지 꺼냈지만 人間じゃないニュージェネの犯人は 말을 하면서도 이게 진짜 기억인지 자기 망상인지 확신하지 못했습니다. 悪魔かなるほどねそいつは参考になったよ本当ですああ分かってる分かってる貴重な情報だよこりゃ本部に戻って検討しないといかんな先輩マジっすかはい 뭔가 수상함을 눈치챈 형사들은 타쿠미의 휴대폰 번호를 수집하며 안심시키고 사라졌죠. じゃあな 다음날 전학생이 오게 된 주인공의 방. ほら折原みんなに挨拶しろ緊張してるようだなみんなこの子は折原梢だ仲良くしてやってくれ席は一番後ろだこの人似てる 그 여자애는 타쿠미 옆으로 지나가며 말을 거는 듯했는데 今のは僕に言ったのかねえねえさっき何話してたのくそどうしても僕を逃がさないつもりかすっごく気になる転校生がタクの横を通るときに小声でさボソボソっともしかしてあの子と知り合いじゃあさ私にも実は興味あったりするこれ以上喋るなでないと僕は破滅する 지금 이 모든 현실이 버거운 그는 タクもう嫌だこんな現実 학교에서 뛰쳐나와 거리에 주저앉아 버렸습니다. 하지만 이상한 이질감에 정신을 차리고 보니 誰もいない 이 세상 모든 생명체가 사라져 있었는데요. そんな嘘だこんなの嘘だこれは夢だ幻だこれが現実のはずがない僕は確かに一人で静かに平穏に暮らしたいって思ってるでもだからって誰もいない世界なんて望んでない誰かいる僕以外に誰かがこの近くにいる 두려움에 떨던 그의 앞에 나타난 한 사람. やっと会えたね僕のメッセージは受け取ってくれたメッセージ目覚めるんだ早く 바로 장군이었죠. 将軍あいつが将軍だって忘れないで君は逃げちゃいけない
그 역시 이해하지 못할 말을 하고 타쿠미의 시야에서 사라졌는데 タク誰？タク 다시 정신을 차려보니 그는 횡단보도 한복판에 주저앉아 있었고 그런 타쿠미 옆에 걱정스러운 듯 쳐다보는 리미. 夜な！タク今は私の言うことを聞いて。お前だろ！お前が見せたんだ！お前の妄想だ！僕の心を支配して精神攻撃を！この悪魔め！そうだ！しっかりして。ここにいたら危ないよ。信号赤になっちゃってるから。僕を殺すつもりじゃなかったの？どうして助けてくれるの？ 걱정을 하는 그녀를 내버려둔 채 타쿠미는 혼자 걸어갔습니다. 한참을 걷다가 또 느껴지는 수상한 시선. 바로 그때 私についてきて。 아야세가 나타나 자신을 따라오라 했고 剣を見つけて。ディソード！そうよ、勉強したみたいね。じゃあ教えてよ。ディソードはどうやって手に入れるのか。見て。 그곳에서 드디어 제대로 디소드를 마주할 수 있었죠. ディソード。この剣は命運を握るもの。この剣は嘆きを収束させたもの。この剣は超越した場所に干渉するためのもの、あるいは妄想。妄想？後ろを振り返ってごらんなさい。 그리고 아야세는 자신과 똑같은 아야세를 만들어내며 선택받은 몇 명의 능력자들은 자신의 망상을 마치 현실처럼 끌어낼 수 있다는 것이었습니다. 또한 디소드는 누가 대신 찾아줄 수 있는 게 아니라 힘을 가진 자 눈에만 비친다는 것. 感じて世界の選択した意志を。君、名前は？私は岸本綾瀬。西条匠。また会いましょう、匠。 집으로 돌아온 주인공. あれは偽物。本物はどこにあるんだろう。 メールだよ、ボケナス。 또다시 그림에게 온 새로운 영상을 클릭했는데 그것은 첫 번째 뉴제네 사건. よせよせやめろ。この音。 그리고 그 영상을 찍은 사람이 장군이라는 것도 알아차리게 되었습니다. カメラの目線が低すぎだよ、将軍。将軍があの動画をわざわざアップした理由は何だろう。僕に対する挑発？目覚めるんだ、早く。でないときっとたくさんの人が死んじゃうことになるから。忘れないで、君は逃げちゃいけない。 이 혼란한 상황 속에 타쿠미는 자신을 지킬 방법은 아야세가 말한 디소드를 빨리 찾아내는 거라 생각했으며 그녀가 설명해준 망상을 하는 방법에 대해 다시 떠올려봤죠. 見つけなくちゃいけない、自分自身で。妄想が現実になる。もしかしたらそれこそディソードを手に入れるための方法かもしれない。 바로 그때 자신을 주시하고 있던 유아를 보게 된 타쿠미. 두려움을 느끼며 뛰쳐나갔는데 어느새 리미가 따라와 자신을 지켜주겠다며 위로해 주었습니다. 私はタクの味方だから。助けて。一人は怖いんだ。一人は怖い。だったら私が一緒にいてあげる。 두 사람은 같이 공원으로 향했고 僕には妄想を現実に投影する力があるかも。だから将軍に狙われてる気がする。
昨日調べてた特許のこと？タクはあんな装置持ってるの？ 타쿠미는 지금까지 있었던 일들을 그녀에게 털어놓았죠. とかなくても力使えるかも。タクからかってるんでしょ。わかった。何かの漫画かアニメが元ネタ？ 하지만 그런 일은 없다며 너무 깊게 생각하지 말라는 의미의 말. ことだってタクの妄想なんだよ。わかってる？ ようももちゃん 한편 형사는 유제네 사건을 더 깊게 조사하기 위해 협력 탐정사무소를 방문했는데 また新しいニュージェネ事件起きたわね。警察は G レートの線を追ってるの？そうそう G レートね。ありゃすごいな。 그는 G레이트라는 것을 독자적으로 조사하고 있었으며 이것은 시부야 지역에서 측정되는 특수한 에너지 수치로 이게 비정상적으로 높아지면 바이오리듬에 영향을 줘서 인간을 극단적인 행동으로 몰아간다는 것이었습니다. 그리고 이 사실을 세상에 발표하려던 어떤 교수가 뉴제네 사건으로 살해당했다는 것. 確かか。 이 사건 뒤에 거대한 세력이 있다는 뜻이었고 社会の暗部に踏み込むことになるわよ。バンちゃん、クビになるかもしれないけど。俺はニュージェネ事件の犯人さえ捕まえりゃそれでいい。これよ。 그 세력의 이름은 명하다. ももちゃん、勘弁してくれ。 현재 집권 세력이 연루되어 있는 것이었죠. 下手したらこの国が揺らぐぜ。 그 시각 집에 있던 타쿠미에게 지진이 들이닥쳤는데 강한 지진이 일어난 시부야. 잠시 뒤 지진이 끝나며 何が起きたんだ。あれ？13時。1時間以上も気絶してた。繰り返してお伝えします。 이 현상에 대해 설명하는 뉴스 속보가 들렸는데 震度5強の地震がありました。死者は200人以上に上る模様です。 단순한 자연재해가 아니라는 것이 확실해지고 있었습니다. そして空が白く変色したことについては今のところ原因は一切不明とのことです。 한편 정신을 차린 타쿠미. ただの地震とは思えない。 그 또한 이번 지진이 단순하지 않다는 것을 느꼈고 将軍の電磁波攻撃。リミ、そばにいてほしい。 留守番電話サービスにおつなぎします。発信音の後に留守番、そんな。そうだ、学校だ。 리미를 찾아 학교로 왔죠. 하지만 무언가 소란스러운 이곳. 病気だったんだろう。そいつがバレて余計具合悪くなっちまったらしいぜ。タク、マジでやばいよなあれ。 위를 올려다보니 옥상에 올라가 있는 아야세가 있었습니다. 綾瀬。この世界は悪意の妄想に満ち溢れている。帰りたかった。大いなる意志が住むもう一つの世界に。お願い、魂を連れて行って。 화면은 바뀌고 타쿠미 앞에 나타난 세나. あの花壇をリアルブートしたのはあれのおかげで彼女は助かった。何のことだ。 그녀는 그를 몰아붙이며 힘에 대한 알 수 없는 말을 했는데 進行会と関係あるのか。その力を誰から教わった？誰からだ？答えろ。知らない。一体何のことを。力って何なの？確かに花壇があったらって思ったけど。それが現実となったんだ。妄想は現実にすることが可能だ。 알고 보니 아까 아야세가 떨어졌을 때 그 아래 화단이 있었으면 좋겠다고 상상을 했던 타쿠미. 그런데 그 상상은 현실이 되어 그녀를 구했던 것이고 타쿠미는 뒷소드도 없이 그걸 해냈다는 것. やっぱりセナは何か知っている。 주인공은 혼란스러움을 아는 채 다시 교실로 향했는데 おい西条、あんまり女を泣かすなよ。フェスを散々もてあそんで捨てたのか。
タッキー、あんたもやるじゃん。 학생들은 아야세가 떨어진 원인이 마치 타쿠미라는 듯 의심하고 있었죠. リミはミスミ君、どうしたんだ。見るな、僕なんか見られる価値もないんだ。 바로 그때 価値ならあるよ。 힘들어하는 그의 귀에 들리는 소리. この前校舎から飛び降りた人を助けたのは西条くんだもん。だから西条くんにはたくさん価値はあるよ。今の声、まるで頭の中に直接響いてきたような幻聴。幻聴なんかじゃないのら。コズピーはここにいるよ。コズピーってなんだよ。 말소리에 더 혼란스러웠던 타쿠미는 もうやめてくれ。僕は完全におかしくなっちゃったみたいだ。 학교에서 나와 무작정 길을 걸었고 リミ、なんて救いようがないんだ、僕って。ちってえな。おい、ちょっと顔貸せ。 그러다가 만난 불량배들에게 이유 없이 맞게 되었습니다. んだよ、もう伸びたのか。どうする？もうちょっと痛めつけといた方がいいんじゃね？あの兄ちゃんもそう言ってたじゃん。こいつボコるだけで金くれるなんて、よっぽどこいつのこと嫌いなのかもな。というわけなんで続けます。ぶっ倒してやりたい。こんな奴らにやられるなんて。 일련의 사건들의 극도의 스트레스와 분노가 치밀어 오른 타쿠미. 갑자기 그의 손에 디소드가 나타났는데 잠깐 의식을 잃었다가 깨어나 보니 눈앞에는 어느새 코즈에가 와 있었고 なんでここに転校生がいるんだ。なんだこれ。一体誰がこんなことしたって。僕はどれくらいの間意識を失ってたんだ。5分くらいなのだ。また一体誰なんだ。まさかそんなわけあるはずがない。こんなテレパシーのような真似できるもんか。どうしたら信じてくれるの。 제대로 그녀에 대해 알 기회가 생겼죠. コズピーだよ。コズピー。 그녀는 텔레파시로 대화할 수 있는 능력을 가지고 있었으며 コズピーのこと気味悪いよね。別に気にしてないよ。他にも変人と遭遇する機会が最近増えたし。あ、ところで変人さんってどんな人なのら。え、ああ、とにかく目つきが悪くてわけのわからない電波なことばかり喋って、いつも大きな剣を担いでるんだ。その剣ってディソード。うん、そう。なんでディソードのこと知ってるの。 심지어 디소드까지 가지고 있는 그녀였는데 これがコズピーの剣だよ。悪い人をやっつけるのよ。 아까 불량배들을 쓰러뜨린 것도 코즈였던 것. あんなひどいことをする人たちはやられて当然だよ。あ、やっぱりあいつらやられていたのか。あんなゴキブリみたいな人たちはいなくなればいいんだ。바로 그때 두 사람 앞에 나타난 세나. セナと友達なの。あ、変人って言ったことは内緒ね。 공교롭게도 코즈에와 세나는 친구 사이였고 コズエ、どうしてこいつと。タクミさんはクラスメートです。それでね、タクミさんはコズピーの剣が見えるんだよ。それは知っている。こいつもギガロマニアックスだ。ギガロ何？ 디소드가 보이는 특별한 능력을 가진 사람. 타쿠미도 코즈에도 세나도 모두 여기에 해당됐죠. 我が社が開発した第2世代ノア2は人に疑似的な映像を見せることを可能としました。 한편 의문의 조직들. 이곳은 노아2에 대한 관련 인물들이 모인 자리였는데 なんだ、何か起きたのか。皆血相を変えているようだが。彼らには見えているんですよ。見えている？何が？暴走するショベルカーがね。
妄想ショベルかノア2でそれを 이것은 사람에게 가짜 현실을 주입하는 장치. 노아2가 만든 영상이 시신경으로 변환되어 전자파 형태로 퍼져나가 뇌에 직접 도파민으로 흡수되는 원리인데 이 때문에 실제로는 아무것도 없지만 가상 영상에 속아 모두가 폭주하게 되는 것이었습니다. それはギガロマニアックスと同等の力ということか。その通りです。ノア2は機械仕掛けのギガロマニアックスと言っていいでしょう。だが効果の有効範囲はどうなっている？電磁波は垂れ流しなのかね。なんだこの小汚い連中は。 그리고 이 영상을 퍼뜨리는 수단이 바로 포터. 彼らが背負っているリュックの中にはノア2のパルス波を送受信するためのポートが入っています。 배낭을 맨 수상한 인물들이 거리를 돌아다니며 노아2의 신호를 주변에 방출하는 역할을 했죠. 歩く端末というわけか。それならば有効範囲の制限などないに等しいな。限定的使用も全く問題ないことになるな。 한편 멀리서 포크레인이 다가오는 걸 보게 된 세 사람. なんでこんなことに。奴らの実験か。おい、よく見ていろ。포트를 처리한 세나는 타쿠미에게 망상을 현실화하는 방법에 대해 설명해 주었고 つまり自分一人だけの妄想ディソードによって作り出した粒子を周囲の人間に強制的に見せることで妄想は現実となるってことか。奴らの実験はますます苛烈なものになっている。 그리고 현재 일어나고 있는 상황들에 대해서 알려주었습니다. 西条、お前はディソードなしでリアルブートした。本来ならそんなことできるはずがない。お前は普通じゃない。奴らに目をつけられてもおかしくない。奴らって 기가로마니악스의 힘을 인공적으로 재현한 노아2. 그것을 이용해 세계를 장악하려는 노조미 테크놀로지를 のぞみグループのその研究開発を担っている会社だ。奴らはノア2という装置を使って人工的にギガロマニアックスの力を作り出そうとしている。 세 사람은 반드시 막아야만 했습니다. 한편 장군을 찾아온 리미. もうやめよう。残念だけどあの彼は西条匠は消すべきだよ。どうして？私が消そうか。ダメだよ。彼にはやってもらわなくちゃいけないことがあるんだ。早く目覚めてでないといつかあなたが西条匠に消されちゃう。 혼란스러운 타쿠미는 리미와 함께 집으로 왔는데 どうしたのタク。さっきから変だぞ。何かあったの？これから実家に帰ってみようと思うんだけど。実家に？ 바로 그때 이미 그곳에서 이들을 기다리고 있던 세나가 나타났죠. これを書いたのはお前か。答えろ。どうしてセナがあれを。答えろと言っている。そうだけどだから。 그녀는 자신의 검을 타쿠미에게 겨누며 위협했는데 なんでセナが僕を狙うの？なんでだよ。リミ。どけやめろ。やめろ。 리미가 앞을 막아서며 그녀 역시 디소드를 꺼내들었습니다. タクを追い詰めないで。その男が何をしたのか知っているのか。 IR2 という公式を。知ってるよ。それならタクを覚醒させればもっと大変なことになる。 그리고 언제 쓴지도 모르는 타쿠미의 낙서속 공식 하나가 노아2를 만들어내는 결정적인 공식이었다는 사실이 밝혀졌죠. お前が生み出したものが世界を滅ぼすかもしれない。今ここ渋谷を襲っている混乱は全部あの公式が発端なんだぞ。公式？それ以上言わないで。ごめんね。黙っててごめん。 타쿠미는 지금까지 자신을 속인 리미가 어려워졌는데 リミは敵なのか味方なのかそれを聞けば答え次第でリミと一緒にはいられなくなる。でもありがとう、守ってくれて。タク 자신의 가족들이 있는 본집에 가겠다는 타쿠미. 実家に
くの？行かないで。もう普通じゃいられなくなるよ。 하지만 리미는 계속 그를 막아서며 私タクの悲しい顔見たくない。謎かけみたいなことやめてよ。実家に行っちゃいけない理由があるなら言ってよ。こんな中途半端なのうんざりなんだ。 타쿠미에게 모든 사실을 말해줍니다. この世界にタクの帰る場所はないの。タクはギガロマニアックスの妄想によって作られた人間なの。誰が僕を妄想してるんだよ。 그는 진짜 니시조 타쿠미가 만들어낸 망상이라는 것. リミのぬくもり、僕の心を救ってくれた。僕に優しさを教えてくれた。でも今はその温かさがひどく遠くに感じる。そろそろ行かなきゃ。行くってどこへ？ナナちゃんをさらった誘拐犯のところ決着つけなくちゃいけないの。ナナミを誘拐ってどういうこと？戻ってくるからタクは部屋にいて。そしたらまた一緒に楽しいお話ししよう。それじゃあまた明日。ピシッ。 리미. 한편 병원으로 간 유아는 ミヤちゃん、 그곳에서 죽은 자신의 동생을 만났는데 幽霊でも見ているの？幽霊じゃない。私たちはもともと一つだったんだから、また戻るだけ。一歩を踏み出せば私はあなたになるだけ。私はあなた、あなたは私。何をしてるの？どうして私と同じ痛みを味わおうとしないの？ミヤちゃん。違うわ。私はユアよ。ユアは私。ミヤはあなた。 그녀는 계속 유아에게 충격적인 말로 몰아붙이며 이번에는 같이 뛰어내리자고 끔찍한 말을 했죠. お願い、今日ぐらい私のお願いを聞いて。いつも我慢してきたんだから。 이 모든 상황이 너무나 혼란스러운 유아. ほら、同じ顔。どちらがユアかミヤか見分けがつかない。 그때 절규하던 그녀의 손에 빛이 생겨났고 유아의 손에 생겨난 디소드. 一緒に落ちるのよ。ミヤちゃん、2ヶ月前に死にました。あなたは誰ですか？あなたは誰？まさかこのガキギガロマニアックスか？聞いてないぞ。誰？ 때마침 나타난 아야세가 그녀를 도와주며 岸本さん。感じる大いなる意志を。私がこの病院に居続けた意味はこういうことだったのね。 유아 역시 기가로마니악스라는 사실이 밝혀졌습니다. 그 시각 노로세가 있는 곳으로 찾아간 리미. 大丈夫。だから怖がっちゃダメだ。ノア2、もう動いてるんだ。君のおかげでね。先畑リミ、1年半ぶりですね。 이곳에는 붙잡힌 타쿠미의 동생 나나미가 있었는데 ナナちゃん。困りますね。あまりうろちょろされると。ナナちゃんを離して。その子は何も関係ないでしょ。ナナちゃん。リミさん、痛いよ。右手が痛いよ。ナナちゃん。ねえ、リミさん。 ナナのバングル知らないかな。見つからなくてどこにもなくて。バングル。手が痛いよ。ナナちゃんに何を見せてるの？ 그녀에게 팔이 없어진 망상을 보이게 하여 두려움을 줬더니 ナナちゃん、返して返して返して。 디소드가 나타났죠. 알고 보니 나나미 역시 기가로마니악스였던 것. ナナちゃんもギガロマニアックスだったの？ 리미는 정신을 차리고 그녀를 데려가려 했는데 ナナちゃんを連れて帰る。構いませんよ。もう用済みです。
そう、一つ聞きますが、西条匠にとっては君たち二人のうちどちらがより重要度が高い存在ですか？暗いのは嫌い。あの頃の記憶を思い出してしまうから。 노로세는 그녀의 약점을 건드려 버렸습니다. ごめんね、私ダメだった。どうでもいい。もう何もかもどうでもいい。 그 사이 혼란이 시작된 시부야 거리. 자신의 존재에 대해 충격을 받은 타쿠미는 멍한 채로 이 거리를 걷고 있었고 ここにいれば誰かが僕を消してくれる。 그때 타쿠미 앞에 나타난 남성. 君はここで死んじゃダメだ。 바로 장군이었습니다. 彼らを止められるのは君だけなんだ。君は誰なの？僕は君だよ。 그를 망상으로 만들어낸 본인, 그리고 타쿠미를 계속 시선으로 따라다니던 존재. 장군의 정체는 진짜 니시조 타쿠미였던 것. 頼むよ。僕を消して。今すぐに消してほしい。 진짜 타쿠미는 원래 매우 강한 기가로마니악스였는데 어린 시절 자신의 망상을 실제 현상으로 만들어내는 과정에서 IR2 공식을 리얼부트한 것이었고 이 능력을 과도하게 사용한 대가로 신체가 급격하게 노화되어 더 이상 움직일 수 없는 지경에 이르게 됐던 것입니다. リミがナナミを助けに行って捕まったんだ。君の近くにいて君の行動や接触してくる人間を監視していたんだ。君を覚醒させないためにね。君が覚醒することで僕の命が削られるから。リミとナナミは誰に捕まってるの？プロジェクトノアの責任者。リミは恐怖に震えていた僕を安心させてくれた。支えてくれた。 그제야 자신이 리미를 좋아한다는 걸 깨달은 타쿠미. 世界を救ってほしい。僕は君のためにやり直すんじゃなく新たな一歩を踏み出す。 그리고 장군과의 대화를 통해 드디어 자신의 디소드를 찾은 그는 僕の光を掴んだ。僕はリミを助ける。 이 혼란스러운 상황을 끝내기 위해 움직였습니다. 노아2 단말기를 메고 다니는 포토들을 찾아 제거하던 중 거대한 충격이 시부야를 강타했는데 これがノア2の威力。将軍。 잠시 뒤 저 멀리 쓰러져 있는 장군을 발견한 타쿠미는 しっかりしろよ将軍。 어떤 소리에 싱크홀 속을 들여다보았는데 いにしえぬ匠。綾瀬。他に2人いるわ。君の妹も。ナナミが。よし。 그곳에 깔려있던 아야세와 유아 그리고 나나미. ナナミ。ナナミ。ナナミ。ナナミの本当のお兄は僕じゃないんだ。 곧 타쿠미는 나나미에게 진짜 오빠인 장군을 보여줬고 お兄のこと一度だって忘れたいなんて思ったことなかったのに。 그는 리미를 구하기 위해 노아2가 있는 곳으로 향했습니다. リミ。タク、どうして君を助けに。バカだよ。そんな傷だらけになって。僕はリミが好きだから。タク。君は実に勇敢ですね。 동시에 노로세도 나타났는데 この腐った世界を再生するためには社会のシステムを変えるのではなく世界中の人間の心を変える必要があるのだと。 타쿠미는 그녀가 원하는 대로 노아2를 먼저 제거하려 했는데
어느새 그것은 스스로를 방어하는 능력까지 갖추고 있었고 아무리 디소드를 휘둘러도 제거되지 않았습니다. 近づく者の心に干渉し意志を歪ませる。ノア2には誰も近寄れません。私以外は。ディソードが。 바로 그때 마치 두 사람은 한편인 듯 타쿠미를 공격해왔고 그는 이게 망상인 줄 알면서도 고통에 몸부림쳤는데 深く埋まってくるのを感じる。リミを助けなきゃ。 점점 자신을 잃어가기 직전 리미의 목소리로 망상에서 빠져나온 타쿠미. 妄想から帰ってきましたか。 하지만 노로세는 끝까지 그를 놔줄 생각이 없었는데 逃げろリミ。リミ。リミを助けなくちゃ。リミを助けな。あれ今僕はどんな状態なんだろう。所詮人間は他人の目を通してでしか自分を見ることができないものなのです。君は妄想の存在。 한편 다 모인 기가로 마니악스들은 数本の川が合流し渋谷川となる場所がちょうどこの下にある。それにここ渋谷は谷間だから G レートのエネルギーも集まりやすいということですね。そう。 혼자 싸우고 있을 타쿠미를 도와주기 위해 머리를 모았죠. 君。あなたは鬼。あなたは西条くん。君は匠。あなたは匠さん。お前は西条。あなたはタク。僕は僕は妄想の存在。でも僕はここにいる。僕は存在する。僕は西条匠。 그 시각 드디어 자신의 존재를 받아들여 노로세의 망상 속에서 완벽하게 빠져나온 타쿠미. これは実に興味深い。この化け物め。確かに僕は化け物だよ。でもこれがリミを救い出すためにノア2を破壊するために僕が望んだ妄想だ。 그는 이제 자신의 망상을 오히려 노로세에게 역용하며 그를 함정에 빠뜨리기에 성공했고 渋谷の地下にこんなものがあるなんて。渋谷の最下層にある川。 같은 시각 망상의 힘을 모아 흘러가는 시부야 강의 에너지를 보태는 남은 소녀들. みんなが僕に思いを向けてきてくれてる。そんなものはどこにもない。見えてるものだけが全てじゃないってこと。 그리고 마지막 리미의 힘까지 보태서 가장 큰 힘으로 노로세와 노아투를 한꺼번에 공격했습니다. 視線が空から降ってくる。 모든 것이 끝난 뒤 힘을 다 소진하여 기력을 잃은 타쿠미. 그리고 그의 곁엔 리미가 있었는데 장군과 타쿠미는 둘 중 반드시 하나만 존재해야 하는 운명. 僕を消してそうでなきゃ本物の僕が。できない。そんなことできない。あなたと同じ時間をもっと過ごしたいの。あなたを失いたくない。あなたに生きていてほしい。僕は妄想の化け物なんだ。私だって同じだよ。 리미와 타쿠미는 서로의 마음을 확인했고 그와 동시에 장군의 생명은 꺼지게 되며 匠が死んだんだね。僕も君が好きです。 타쿠미는 영원히 존재할 수 있게 되죠. 망상과 현실의 경계를 끝없이 흔들면서 존재라는 의미에 대해 묻는 작품. 은둔형 외톨이인 주인공이 비로소 자기 자신이 찾는 과정을 통해 풀어내는 방식이 꽤 독특했던 애니메이션. 지금까지 카오스헤드였습니다. 감사합니다.